전자레인지에 남은 배달 음식이나 밥 데울 때 수분 다 날아가서 딱딱해진 적 많으시죠? 이제 이 커버 상단 수조에 물을 살짝 부어 덮어보세요. 내부에서 스팀이 발생해 음식을 간 만든 것처럼 촉촉하게 유지해줍니다. 음식이 마르는 걸 막아주는 건 기본이고, 전자레인지 벽면에 기름이나 양념이 튀는 것도 완벽하게 차단해줘요. 상단 스팀 조절 밸브까지 달려있어서 식어버린 빵이나 피자도 겉은 바삭하고 속은 촉촉하게 살려냅니다. 이거 하나면 청소 걱정 끝! 지금 고정 댓글에서 확인해보세요.